ปี้น้องหลาย ปากั๋นกิ๋นแล้วไปต๋ายไปเมื่อวะ นั่น กิ๋นแกงเห็ดนั่นนะ โอ้ กิ๋นแท้ดูดีดูลำเนาะ กิ๋นแกงเห็ดแล้ว โอ้โห เลยเสียดไปหมด ต๋ายไปหมด กิ๋นแกงเห็ดดีๆ ลำๆ เลยต๋ายกั๋นไปหมด นาง เมื่อวันนางปิ๊กมานะ ไปก๋านตังนอกปิ๊กมาก็ปะว่าสามีของตั๋วเก่าน่ะ ตึงเจ็ดคนเนี่ยนะ เป๋นว่านอนต๋ายหมดว่ะ ฮะ ก็บ่ฮู้จะเยียะจะใดจะทำอย่างใด นางนี่มันมีเล่ห์กลนะ มีเล่ห์เหลี่ยมหลายอย่างดู อีกทั้งต๋นนี่ก็เป๋นแม่ญิงโตยบ่มีเรี่ยวบ่มีแรงตี้จะนำเอาศพตึงเจ็ดของผัวน่ะ ไปฝังได้ นี่ นางสัพพะเจ๊ะนี่ก็จึงคิดอุบายอะนะ คิดอุบายจะไปบอกหื้อสัปเหร่อ หื้อมานำเอาศพของสามีไปฝังว่ะ เอาไปฝัง โดยนางก็ซ่อนศพทั้งหกนั้นเอาไว้ในห้อง แล้วก็กำชับสัปเหร่อ หื้อจัดก๋านฝังศพสามีหื้อเลิกตี้สุดเด้อนะ เพราะว่าสามีของอันนางเนี่ยมันฮักข้าเจ้านะ เดี๋ยวกั๋วมันปิ๊กมานะ แม่มันว่าเป๋นลางไว้ก่อนเนาะ เฮากั๋วมันปิ๊กมาได้ มันฮักข้าเจ้าขนาดแล้ว ผัวคนนี้นะ ไอ้น่ะ เพราะว่าเกรงว่าศพนั้นจะกลับมา ไอ้โด ขุดเลิกๆ หน่อยนะ ว่าศพนั้นจะกั๋วมันกลับมาบ้าน สัปเหร่อก็ตกลงโอเค นำในกาจ้างนะ กาจ้างมันจากตะฮือเปิ้นบอกว่านะ นำเอาศพไปฝัง อันก่อนนะเปิ้นฝังเนาะ เมื่อว่าฝังเสร็จแล้ว สัปเหร่อก็จะมารับกาสินจ้างรางวัลกั๋นเนาะ แต่นางก็ได้บอกว่าศพของสามีของนางเนี่ย มันปิ๊กมาบ้านพี่เน่ ไอ้วะ มันปิ๊กมาบ้านพี่อะ มันบอกว่าแล้วเอาฝังเลิกๆ อ่ะ เฮ้ย มันมาไอ้ยามใดอะเนาะ สัปเหร่อก็งงอ่ะ สัปเหร่อก็ฝังไว้ดีแล้วนี่ แล้วว่าบ่ดี มันจะบุญออกมาอยู่ แล้วก็หื้อสัปเหร่อนำเอาศพตี้สอง คนตี้สองไปแถมว่า ไปฝังแถม นี่ เข้าไปฝังแล้วฝังแถม ฝังแล้วฝังแถม แล้วก็ตัดไป เพราะอันนั้น เอาเต็ดเอาหนามอะ เต็ดเอาหนามมาถุมคุ้มโตย บ่หื้อมันบุญออกมา เอาหนามเลอะกาหนาม เนี่ย หนามขี้แหดเนาะ หนาม เนี่ยมาฝังโตย กั๋วมันบุญออกมานะ ฝังแล้วเรียบร้อย เปื้อป้องกั๋นบ่หื้อศพนั้นเดินทางปิ๊กมาบ้านอีก อี้นะ เสร็จแล้ว สัปเหร่อก็เดินตางกลับมาขอรับกาสินจ้างรางวัลตี้นางสัพพะเจ๊ะ ยาสัพพะเจ๊ะนั่นนะ แต่นางก็นำเอาศพคนตี้สาม ตี้สี่ ตี้ห้าออกมาแถมตี้เดียวนะ เอาไปฝังแถม จุนว่ากระทั่งถึงศพคนตี้เจ็ด สัปเหร่อก็โมโห สัปเหร่อก็โมโหมาก ตี้ศพนั้นมันเดินทางกลับมาบ้านได้อย่างใดทุกครั้งทุกครั้งนะ ก็คือต้องออกแฮงขุดถึงหกหน หกเตื้อดู ศพสุดท้ายนี่สัปเหร่อก็นำไปฝัง นำไปฝังเปื้อทำลายซากนี่นะ เปื้อบ่หื้อศพนั้นได้เดินทางกลับบ้านอีก เมื่อว่าศพสุดท้ายนี่ หมายความว่าเอามาเผาก่อน เผาสำเร็จเรียบร้อยนะ ก็เมื่อเอาไปเผาเสร็จเรียบร้อย แล้วก็กลับมาประกอบกับเวลานั้นนี่มันก็ใกล้ค่ำแล้วนี่เนาะ อากาศก็ขมุกขโมเต็มทนนะ สัปเหร่อก็เดินตางออกมาเนี่ย ถึงอันประตู ถึงอันกลางตางอะนะ โอ้ ก็ไปปะใส่ปอจายแถมคนนึ่ง มีลักษณะโหราณเช่นเดียวกันว่ะ ซึ่งก็จายคนนั้นก็กำลังไปขวัดถ่าน ไปกุมถ่านมา มันขมุบขมอมมาเนาะ มัน โอ้ พออย่างสากไฟนี่ มันก็ปิ้นหมิ่นน่ะ มันไปขวัดถ่านมาดู ก็ โต้ นุ่งเสื้อปุ๊ดเสื้อขาดได้เนาะ มาถึงก็โหราณนิดนึง เอาแล้ว ตอนนั้นนี่ก็สัปเหร่อก็หันเช่นนั้นแล้วก็เข้าใจว่า เอ๊ะ อันนี้มันศพเนี่ยมันยังมาได้อยู่ด้วยนี่นะ โห หลานเช่นเดียวกันว่า ชายคนนั้นก็ไปเผาถ่านมา มันลักษณะเหมือนกัน สัปเหร่อหันเช่นนั้นก็เข้าใจว่าศพของอันสามีของนางนั้น ตี้ผู้จ้างตนอันนั้นนะ มันลุกออกจากไม้ทำแล้ว ลุกออกกองไฟไม้กะ ก็โมโหอะ ปุตโต เกิดบันดาลโทสะ จี้หน้าด่ากะ จี้หน้าด่า ขนาดว่าเผาจ๋นว่าปอดปิ้นถ่านแล้วเนี่ย ยังลุกขึ้นมาอีกอะ ยังลุกขึ้นมาอีกอะ ขามนะแกกะเนี่ย ปุตโต ตอนนั้นก็เอากะ ลุกมาออกมาก็ มันนึกว่าเปิ้นลุกออกจากกองไฟมาดู คนควัดถ่านมันปิ้นหมิ่นปิ้นมอมหมดเนาะ ยังจะปิ๊กบานแหมกะเนี่ย ขนาดเผาแล้วนี่ อาจารย์คนนั้นตี้ไปโคถ่านมันก็บ่ฮู้เรื่อง เดินหนีดีกว่า เดินหนีดี ทำหื้อสัปเหร่อนั้นมีความโกรธมาก จึงเข้าไปต่อว่ากัน ปวดหวันแอ้ว หวันแอ้วกันไปมาก็ปวดกอดรัดฟัดเหวี่ยงกัน ก็ปวดกอดปั๊มกัน ทำหื้อจายคนตี้เผาถ่านนั่นน่ะ ตกใส่กองไฟหั้นวะนะ แล้วก็สัปเหร่อก็ตกใส่กองไฟ จึงสู้ต่อสู้กันขึ้นมาเนาะ สุดท้ายทั้งสองก็หมดแฮง ลุ่มเข้าไปในกองไฟ ก็เสียชีวิตกันทั้งคู่อะนะ จึงทำหื้อเจอกันว่า วันขึ้น หรือว่าวันข้างแรม 9 ค่ำ เป๋นวันเก้ากอง เปิ้นห้ามเสศพ จะเป๋นอัปมงคล เป๋นวันตี้ เป๋นวันเก้ากองนะ เป๋นวันเก้ากอง หมายถึงคนทั้งเก้าต้องตายในวันเดียวกันนั่นเอง ดังนั้นคนโบราณจึงสอนว่าวันเก้ากองนี่เปิ้นบ่ดีเผาผี วันยีบ่ดีไปเผาถ่าน จบลงไปซะนะ อันนี้ตี้มาตี้ไปของวันเก้ากองนะลุงเนอะ แต่วันเก้ากองนี่เปิ้นเป๋นวันมงคลนะ จะประกอบการละมงคลได้หมดเนอะ บ่ว่าจะกิ๋นแขกแต่งงานขึ้นเฮือนใหม่กะ เป๋นวันมงคลแถมแล้ว แต่ว่าเปิ้นบ่หื้อเสผีอี้บ่ได้เนาะ เปิ้นบ่หื้อดี แต่ก็ว่านั่นนะ ศรัทธา เปิ้นว่ามีวันชนะยาม ยามชนะวันเหมือนกันนะ สมมุติว่าวันเสเนี่ย มันจะมียามของมัน เฮาก็ การเฮาทำพิธีในตอนนั้น มันก็จะเป๋นวันเส ก็มันแปดกันไปหน่อยก็บ่ดีอยู่นี่นะ เปิ้นว่านะ แปดกันไปหน่อยก็ถือว่าจะเป๋นวันดีอยู่นะ เอาละ ตอนนี้เอานี่มาว่านำกำนึ่งกั๋นเน่อ ศรัทธาญาติโยมตังหลายเนาะ ฝนก็ยังซีๆ อยู่นะ นี่ว่าแล้วกั๋นนะ อันนี้ว่าไปแล้ว ตี๋หมามันผ่อหน้าเจ้านะ เลี้ยงหมาไว้หลายไว้เผื่อว่อนะ อันนี้ก็เข้าท่าเหมือนกั๋นเน่อ เปิ้นว่า 10 ในคอกบ่เต้าวอกขี้ยา 10 ขี้ยาบ่เต้าหาจะหื้อ 10 จะหื้อบ่เต้าตักจื้อกือแล้วก็เตียวหนี อันนี้ก็เป๋นกำบ่าเก่านะ ศรัทธา เปิ้นบอกว่าคนบ้านนอกตี้ว่าฉลาด ฉลาดแล้วนั่นนะ จะไปสู้กับคนตี้มันตลบตะแลง ตี้อยู่ในเมืองบ่ได้นะ คนในเมืองนี่เปิ้นหลัก ศรัทธา คนหลักเปิ้นศึกษามานัก ฮ่ำเฮนมาหลาย เพราะว่าจะต้องถูกหลอกหื้อเสียเชิงได้ง่ายๆ เฮาฮู้นะ ปุโต คนในเมืองนี่ 10 คนนี่ หรือว่าจะเต้าเท่าทันจั้นเจิงกับผู้ตี้เข้าๆ ออกๆ จากคุกได้ โธ่ มันเต้าคอกขี้ยาเน่อ นี่นะ ขี้คอกตี้ว่าแน่ๆ นี่นะ 10 คนนี่ก็หรือจะเต้าเท่าเลขนะ จะมาทันเลขเหลี่ยมของพวกขี้ยาได้ เนี่ย ขี้ยาสำเร็จเหรอ แต่พวกขี้ยาเด็ดๆ นั่นนะ 10 คนก็ยังบ่เต้ามาก้านคับคำเขาว่า หาดูจะหื้อนะบ่าเฮ้ย มันยืมตังค์กั๋นเนาะ ก็ยังยืมตังค์หานะ แล้วมาโตยเอานะ ก็หาก็ยังได้หื้ออยู่นะไอ้น่ะ ก็ ก็หาตึงแต่หื้อนะ มันมีแต่ในยามนี่ ปะโตยหามใดก็หาจะหื้อ หาจะหื้อ ยามเตื้อเนี่ย บางคนมันฮู้จักกั๋นเนาะ กันหันแล้วเนี่ย ปะโต มาวันนี้จ้างเขาว่างา ตบแข้งตบขาน่ะ เอา มาหลาย เดี๋ยวเนาะ อันนั้นบ่ลืมเด้อ อันนั้นไว้ก่อนเนาะ ไว้ก่อนเนาะ มันกูเฮาโทงอะ เอาไว้ก่อนเนาะ อันนั้นน่ะ บ่ลืมนะ บ่ลืมนะ ซึ่งหมายความ หมายถึงพวกที่สอบเซ็น สอบเชื่อ สอบแปะของว่ะ นะ เมื่อเจ้าหนี้เปิ้นมาทวงก็บอกว่า เออ ก็ตึงจะจ่ายหื้ออยู่นะ เออ ก็ตึงจะหื้ออยู่อะ ตึงจะหื้ออยู่ ใจเย็นๆ ไว้อะ นะ แล้วก็จะหื้อแน่ๆ อะ จะหื้อได้เนี่ย บ่เกยชำระสักที บ่เกย บ่ชำระสักทีเนี่ย พวกตี้บอกว่า ตึงจะหื้อ ตึงจะหื้อนั่นนะ ก็ต่อหื้อ 10 คนนี่ก็ยังบ่เต้าคนตี้หน้าด้าน ของพวกตี้ทำหน้าบ่ฮู้ ทำหน้าบ่ฮู้บ่ชี้ แล้วก็เดินหนีว่ะ เดินหนีเอาดื้อๆ ว่ะ เออ นั่น ว่าดักจื้อกือ แล้วก็ลุกหนีนั่นกั๋นเนาะ ก็หมายความว่า คำเหล่านี้ก็คือต้นไม้บ่สูง บ่สูงเพียงต้นเดียวแน่ ต้นข้างหน้านี้สูงกว่าอีก หรือว่าแบบสำนวนตี้เปิ้น ตี้ก่ำลังอู้กั๋นว่า เหนือฟ้ายังมีฟ้านั่นเอง แน่ กำบ่าเก่าเปิ้นว่า เหนือฟ้ายังมีฟ้าบ่า เหนือรถยามาฮ่าก็ยังมีรถคาวาซากิบ่า เหนือดอยติ๊ก็ยังมีดอยเต่าเว้ย เหนือเกาเหลาก็ยังมีเกาหลีอะ เหนือเลเจนซี่ก็ยังมีบรันดีมาแตง เหนือกระทิงแดงก็ยังมีกระทิงทองบ่า เหนือบ่อสร้างกั๊กจองยังมีสันป่าตองกางเต็นท์ นี่จบลงไปซะนะ เอามาเล่าสู่จู้กั๋นฟัง โกปอหลงเขาใค่หลับนี่นะ เอามาเล่าสู่จู้กั๋นฟังจะครบชั่วโมงนะ ก็เดี๋ยวตุ๊ลุงจะเตะธรรมอยู่เนอะ จะว่าธรรม ณ โอกาสบัดนี้นะ ธรรมอู้นะ ธรรมอู้ ธรรมปาก ก็ธรรมปากเหมือนกั๋น อันนั้นก็สาธโว ธรรมสาธโว ธรรมเอิ้น เอิ้นเสียง แต่ก็เดี๋ยวจะเอาธรรมอู้ ธรรมปาก คือธรรมบรรยายเนาะ เรื่องหยัง เรื่องเสาห้า บ่ใจ้ ขันธ์ห้า ขันธ์ห้า ขันธ์ห้านี่ในตั๋วของเฮาเนี่ยนะ เสาห้านี่วันพูกเด้อ พูกเป๋นวันเสาร์ตี้ 5 นะ ปะโต้ ใผจะทำก๋านกาละมงคลเนี่ยเน็ดนักแล เป๋นวันแฮงเด้อ เสาห้านะพูกนะ วันพูกนี่เสาห้า เอาละ ตอนนี้ตุ๊ลุงก็คงจะได้ยอบยั้งให้กำนึ่งก่อนกะแห จะได้จิบน้ำจิบตอง พักครึ่งสักกำ ก็เดี๋ยวเฮาก็มาฟังกั๋นต่อเนาะ ศรัทธาเนาะ ฝนก็ยังย้อยเม็ดอยู่เนอะ ฝนตกฟ้าย้อยอะ หลับโมนเนี่ย หลับไปแล้วกะหลง ก็เดี๋ยวมาอู้กั๋นต่อเนาะ เจริญปอน เอาแล้ว ศรัทธาญาติโยมตังหลาย เพลงตุ๊ลุงดังละ หมุนจ๋นๆ บ่ฮู้เป๋นอย่างใด เปิดเพลงเข้าเลย เนี่ย เพลงนำรายการ ไปติ๊กเพลงทีแรกจะเอาเพลงเกิดมาพึ่งกันต่อแถมสักเพลงอีกอะ กดไปปุ๊บเนี่ย มอยไปว่ะ อันเนี้ย หน้าเพลงนี่นะ แทนเพลงนี่มอยไป เสียงมันก็มี ก็ขอเสียงปากออกก่อนเดียวกันเนาะ อันนี้มันหมุนจ๋นๆ บ่ฮู้ว่าเป๋นอย่างใด ก็เดี๋ยวก็ อันนี้มันขยับขยื่นเนี่ย มีเสียงแล้วเนี่ย อันนี้นะ ก็เป๋นหยัง อู้ออกไปเนาะ อู้เสียงมันออกก็ดีละ เสียงมันออกก็ดีแล้ว บ่ฮู้ว่าเป๋นอย่างใดนะ เฮาก็บ่เข้าใจ๋นะ จะมันเต๊อะ เสียงอู้ออกไปละ อ้าว ตอนนี้ตุ๊ลุงก็พักผ่อน เดี๋ยวก่อนนะ เดี๋ยวก่อน โทรศัพท์ เสียงออกวิทยุก็ดีแล้ว เสียงเพลงออกไปยัง ตุ๊ลุงก็พักเบรก ลุกเตียวไปเตียวมา ยืดเส้นยืดสาย แล้วก็จิบน้ำลงคอ ก็มาอู้กั๋นต่อ มาอู้กั๋นต่อ ในชั่วโมงตี้สองเนาะ ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายการสาระ สัพเพเหระเน่อ สัพเพเหระ ปกิณกะ ค่อนลุงไก่แจ้ง ดำเนินรายการโดยตุ๊ลุงยองนะ มานั่งอู้นั่งจ๋ากับป้อออกศรัทธาสาธุชนตังหลาย ขอแจ้งกำเนาะ แจ้งกำวันพูกนี่เป๋นวันเสาร์ ตุ๊ลุงก็จะได้ขอลาวันนึ่งเน่อ เพราะติดศาสนกิจเน่อ ก็จะต้องบอกหื้อกับทางต้าน ผอ. แล้วก็แจ้งบอกหื้อศรัทธาญาติโยม พูกวันเสาร์นี่ โอ้ ตุ๊ลุงก็ติดศาสนกิจ ตี้บ่สามารถจะมาเข้ารายการได้ ก็แจ้งบอกไว้ก่อนนะ อย่าว่าไหลไปไหนก็ได้ เอ๊ะ ตุ๊ยองมันไปไหนนะ เปิ้นจะเอาใผแตนก็แล้วแต่เปิ้นเนาะ เพราะว่าตุ๊ลุงติดศาสนกิจ แต่จะต้องไปปฏิบัติศาสนกิจเนาะ แล้วก็บ่ว่านี่นะ เจ้าวันพัดนะ ก็บ่ได้ออกสักกำ ก็เนื่องจากเนี่ยกะ เน็ตเนี่ยกะ อินเทอร์เน็ตนี่มันบ่เสถียรครับ อย่างใดก็บ่ฮู้นะ มันฝนตกยามอี้เนาะ ต้องทำใจ๋อะ อย่างอาจ๋ารย์พระครูว่าน่ะ ว่านี่ก็บ่ได้เข้ารายการสักกำ ศรัทธาญาติโยมตังหลาย ตี้จริงก็ตั้งอกตั้งใจ๋แล้วลุกมาตื่นแต่เจ๊าต๋ามปกตินั่นแหละนะ ตุ๊ลุงนี่ก็เวลาออกรายการนี่ก็ต้องตื่นเจ๊า แล้วก็บ่ได้เข้าสักกำว่านี่นะ แล้ววันพูกเจ๊าแถมวันนึ่งเน่อ วันเสาร์นี่ก็ขอลาคืนรายการหื้อกับสถานีหื้อวันนึ่งเนาะ ก็ค่อยมาปะกั๋นในวันต่อไปแถมนะ คนเฮามันก็มีภาระธุระเหมือนกั๋นนะ ศรัทธาเนาะ อ้าว แจ้งบอกแล้วก็ดีใจ๋ละ บอกละเนาะ แต่บ่ได้กองหากั๋น เพราะว่าติดศาสนกิจ ตนอื่นเปิ้นจะมาแตนก็บ่แตนก็บ่ฮู้ แล้วแต่ โดยมากของตุ๊ลุงนี่มันจะบ่มีใผแตนนะ เพราะหยัง เพราะมันเจ๊าล้ำไป แต่ว่าตนไหนตี้เปิ้นมาเนี่ย ต้านพระครูก็หื้อตุ๊ลุงแตน ตุ๊ลุงก็แตนไป ตี้เปิ้นไปปฏิบัติศาสนกิจเนี่ยนะ ตุ๊ลุงก็ ถ้าอยู่เนี่ย ตุ๊ลุงก็ตึงแตนไปนะ อันนี้ต๋าเฮาเลาะ เอา ใผจะแตนผม ว่าไปอันใดเนี่ย สุมาเด้อ เอาละเนาะ ศรัทธาญาติโยมตังหลาย ต๋อนนี้ไปตุ๊ลุงจะได้เตสน์ธรรมบรรยายเรื่องขันธ์ตังห้านี่มีหยังพ่องไงนะ ขันธ์ห้า แต่ลองฟังผ่อนะ ศรัทธาตั้งธรรมไว้แล้ว ตั้งนะโมไว้ก่อนเน่อ สามจบ แล้วก็ฟังต๋ามเตสน์ต๋ามธรรมกั๋นต่อไป จบธรรมแล้วก็จะมาประกาศข่าวสารงานบุญ แล้วก็จะมาตักตังไลน์ เปิดสายหน้าไมค์ ศรัทธาได้โทรเข้ามาเนาะ ศรัทธาญาติโยมตังหลาย อ้าว ฟังธรรมก่อน ตั้งนะโม ฟังไปหลับไปนะโลงเน้อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปฏิมัง เสตมัตตนาติ ณ โอกาสบัดนี้อาตมาภาพจักได้นำคติธรรมคำสอนในตางพระพุทธศาสนามาจี้แจงแถลงไข หื้อกับบรรดาศรัทธาป้อออกแม่ออก ศรัทธาสาธุชนตังหลายเนอะ เปื้อเพิ่มเติมเสริมความฮู้ ความเข้าจิตเข้าใจ๋ในสารธรรมอันจะเป๋นตางน้อมนำหื้อเกิดปสาทะความเจื้อ ความเลื่อมใส ความปราโมทย์นะ ก็เกิดประโยชน์แก่ชีวิต ความจริงก๋านฟังน้ำฟังธรรมก็เป๋นก๋านเพิ่มอาหารตางใจ๋ เป๋นปรุงใจ๋ อาหารใจ๋ตวยนะ อาหารก๋ายเฮานี่ก็ปรุงปูนเปื้อกั๋นกิ๋นกั๋นมาตึงวันตึงวัน แต่อาหารใจ๋ก็คือน้ำธรรมคำสอนขององค์พระสัมมาสัมพุทธเจ้า แต่ละเฮาก็จะได้นำมาสังเกตมาเป๋นข้อคิดนะ และคนอื่นก็จะกึ๊ดหรือไม่ก็บ่ฮู้เนาะ ในเวลาตี้ว่าอยู่ดีกิ๋นได้ บ่มีโรคภัยไข้เจ็บมาเบียดมาเบียน สุขภาพ และก็ใจ๋ก็ดี สุขภาพก๋ายก็ดี มันสมบูรณ์ มีฐานะปออยู่ปอกิ๋น ก็บ่มีใผใค่มาสนใจ๋ในก๋านทำบุญฟังเตสน์สักเตื้อนี่นะ ถึงจะมีก็มีน้อย เช่นว่าทำบุญวันเกิดสืบชะตาเนี่ย โดยเฉพาะกับคนเมืองเฮาเนี่ยนะ คนปื้นเมืองเฮาเนี่ย เมื่อถึงวันเกิดก็ต๋าม วันหยังก็ต๋าม ก็อย่างอันไหนอันน่ะ เอ้ยนะ ทำเป๋นพิธีบ่ได้ ทำเป๋นพิธี แม้ตี้สุดในปัจจุบันนี่ก็ ในวันพระวันศีลนะ ก็จะมีคนมาทำบุญตักบาตรฟังเตสน์ฟังธรรมก็จะมีน้อยอยู่นะ บ่ต้องกึ๊ดนะ นะ ก็พอวันศีลเนี่ยคนถึงมาน้อย มาก็มาหน้าเดิมนั่นเนาะ แต่คนยุคในปัจจุบันนี่นิยมไปฟังเตสน์กั๋นปู้น ไหนนะ ไปฟังตี้ไหนตุ๊ลุง ไปฟังงานศพปู้น นี่ งานศพมันดูต่าง เปิ้นใจ๊เครื่องเสียงดู มันได้ยินถี่นะ ฟังธรรมในงานศพ ตี้ว่าเปิ้นซ้ำเติมก็เปิ้นเอานิมนต์ตี้อื่นมาพ่องก้า เอ้ยนะเนาะ ก็ยามวันแรกเนี่ยก็เอา ยามเจ๊าอยู่มันมีไผหลายเด้อ เอานิมนต์ตุ๊ลุงไปเตสน์ธรรมมาลัยโลดโผน มาลัยโผดเหลือเกินเนี่ย มันก็หานั้นนี่ มันก็หาหมอนี่ สุรานามาหินยังพุทธาเศรษฐังสาธาโว ก็บังคมสมเร็จ ก็เดี๋ยวก็ติวสังปีกแล้ว เนี่ย มันง่ายนะ ธรรมมาลัยโผดเนี่ยเนาะ ไฟฟ้าดับก็ยังว่าได้ ก็มันจ๋ำนี่นะเนาะ แต่ว่าบางคืน คืนสุดท้าย นิมนต์ตี้อื่นมา นี่ นิมนต์เอาครูบาอาจ๋ารย์ตี้เปิ้นเตสน์ ตุ๊นเตสน์ดังๆ นั่นมา อี้นะเนาะ แล้วเอาตุ๊ลุงเขาไว้ไหน ก็เอาไปสูตรเด้เนี่ย งานศพก็เป๋นจ๋ำนวนนักเนาะ บ้านใด ถ้าเดิมมี ก็เปิ้นเก็บศพไว้ 3 วันก็ดี 7 วันก็ดีนะ ก็เตสน์ขึ้น 3 วัน 7 วันเนี่ย แต่เดี๋ยวเปิ้นมาไว้มึนเนาะ คืนสองคืนเปิ้นก็ส่งสการต้านข้ามแล้วเนาะ เพราะว่าคืนหนึ่งวันหนึ่งมันเป๋นหมื่นโด ศรัทธา ก๋านใจ๊จ่าย ยิ่งบ่าเดี่ยวซ้ำฮ้ายเนาะ เปิ้นตานข้าวกล่องก็ข้าวกล่องก็แปงนะเนาะ วันทุกคืนนะ ก็ฟังเตสน์ฟังธรรมกั๋น ขณะตี้ศพตั้งบำเพ็ญกุศลอยู่ตี้บ้าน ก็มีก๋านเตสน์ก๋านสวดอภิธรรม ถ้ามีศพหลายบ้านตรงกั๋นนี่เนาะ โอ้ บางครั้งพระสงฆ์ก็มี อาจจะได้รับนิมนต์สองตี้สองแห่งสองเด้ง เรียกว่าเวรเทนนี่หว่านะ เพราะแต่ละวัดพระสงฆ์มันมีหน่อย ศรัทธาญาติโยมเนาะ ครูบาอาจารย์พระสงฆ์องค์เนี่ยนะมีหน่อย อันเดียวกับบ่ครบสงฆ์ก็ต้องไปนิมนต์วัดอื่นมาประกอบพิธีรวมกันเนี่ย ไอ้สวดอภิธรรมเนี่ยมันมีสามตุนเนี่ย วัดเฮามีสามตุนน่ะ เอามาทำตุนหนึ่งเป็นสี่อะเนาะ ก็ไปนิมนต์ที่อื่นมา เพราะชนบทบ้านนอกบ้านนาเนี่ย มันเวลามี เวลาหาตุ๊เจ้านี่ลำบากเนอะ ลำบากยิ่งกว่าศรัทธาเนี่ย ศรัทธาคนใดที่เปิ้น อย่างว่าตุ๊เจ้าตุ๊นเตศเปิ้นเตศโมนเลยเนาะ ลำเสียงเปิ้นดีนะ สำเนียงเสียงเปิ้น ปุ๊ดโต เพราะอีเนาะ ของตุ๊เจ้าตุ๊นนั้นนี่นะ อย่างว่าเปิ้น โอ้ เตศไปเตศไป เปิ้นเตศแบบลูกทุ่ง จะมีกาบมีกลอน ย้อมจิตย้อมใจศรัทธาไอ้นะ พอสมควร ตุ๊เจ้าตุ๊นนั้นก็ ปุ๊ดโต ยิ่งบ่ค่อยมีเวลาเด้อ ที่จะพักเลย ติดคิวยาว เปิ้นจองกันตลอด เหมือนกับนักร้องลูกทุ่งอย่างนั้นน่ะนะ นักเทศน์โดเนาะ วันใดวันหนึ่งก็บ่ได้ยั้งเนี่ย อย่างเฮาเขาเนี่ย ปวดตะมึนๆ ในฟ้าแมบ เป็นความจริง คนรุ่นใหม่เนี่ย เขาจะปอใจนะ เพียงเป็นพิธีเต้าอั้นนี่หว่า สาระแก่นสาร บ่จำเป็นต้องไปนึกถึง กึ๊ดถึงนักอีดู เอากำโมน เอากำเพาะใจ เอากำมาโมนเพาะปอใจ เคลิบเคลิ้มในอารมณ์ก็เต็มใจแล้ว แล้วก็จาวพุทธส่วนมากก็ยังบ่เข้าใจว่าตุ๊เจ้ามาเตศน์ มาสวดนั่นน่ะ เปิ้นมาสวดมาเตศน์หื้อคนตายฟัง หื้อผีฟังกะ เข้าใจว่าอย่างนั้น จำเตอเปิ้น ตุ๊เจ้ากำลังสวดอะเนาะ กุศลธัมมา อกุศลธัมมา ไอ้น่ะ เปิ้นไหว้กัน เดี๋ยวตัวนั้นมาตักละ เฮ้ย มึงไปไหว้อยู่ เฮ้ย เปิ้นสวดหื้อผีตายบ่ได้ มึงใค่ตายกะ เปิ้นไปกึ๊ดอย่างนั้นเนาะ ก็สวดหื้อคนฟังนั่นแล้ว คนที่เฮามีชีวิตลมหายใจอยู่ฟังนะ ผีเปิ้นไปฟังได้จั่งใดเนาะ จะหันว่าในงานศพคนมากันเป๋นจ๋ำนวนนักเป๋นพิเศษนี่นะ แต่ก็บ่เข้าใจเป๋นพิเศษในการฟังธรรม มากไปโดยการอู้การจ๋ากันเนี่ย มานักแต๊ มาอู้มาจ๋า มาสนทนาธรรมกันเนี่ย มาสนทนากันเนี่ยนะ พ่องก็กิ๋น มากิ๋น พ่องมาหลิ้น สนเสเฮฮาเนี่ยนะ มางานศพเนาะ มาดึงดืดกันดู จึงเป๋นพิธีเปิกนอกนะ บ่ถึงในแต๊ บ่ใจ้ว่าเนื้อแก่นแต๊ บ่ใจ้เนื้อแก่นแต๊ ก๋านไปงานศพก็ควรน้อมนำธรรมะตี้พระสงฆ์เปิ้นมาเตศน์นั่นนะ เอามาพิจารณาเนาะ ว่าคนเฮาเนี่ยเกิดมาทุกคนทุกคน ก็จะต้องตกอยู่ในสภาวะอย่างนี้นะ เกิดแก่เจ็บต๋าย บ่ว่าจะยากดีมีจน ต้องมามีปัดมีพรากมีจากมีเจอ ก๋านปัดพรากจากกั๋นเนี่ยมันจากของตี้เฮาฮักเฮาชอบใจ๋ ก็ย่อมหมองเหงาเศร้าโศกเด้อ ก็บ่มีอันหยังตี้จะหายคลายตุ๊กข์ ตี้นับถือพระพุทธศาสนานี่ก็ไปอาราธนา สวาตุ๊เจ้ามาเตศน์มาสวด จุดประสงค์ก็เปื้อหื้อฮู้ความจริงในชีวิตเนอะ เอาธรรมะมาเป๋นหลักใจ๋นะ เอาธรรมะมากล่อมจิตกล่อมใจ๋ จะได้เข้าใจ๋ว่าเหตุผลของความจริง ว่าเกิดแก่เจ็บต๋ายเนี่ยนะ มันเป๋นของธรรมดาของมนุษย์ปุถุชน บ่ว่าสัตว์สิ่งหิ่งห้อย สัตว์ตี้มีวิญญาณครอง ตี้มีวิญญาณครองก็ดี สังขารนี่นะ สังขารตี้มีวิญญาณครองก็คือคนเฮาเนี่ย สัตว์อย่างนั้นตี้เคลื่อนไหวได้ อันนี้มีวิญญาณครอง สังขารตี้มันมีวิญญาณครองก็เป๋นเฮือนกา เป๋นตึกกา อย่างเนาะ เป๋นศาลากา มันก็ทะลุปุปังไป เป๋นธรรมดา มันจะอยู่จังยืนนานชั่วนาตาปีนะ มันต้องมีลุมีปังนะ เปิ้นว่ามีเกิดขึ้นในเบื้องต้น มีความแปรปรวนไปในท่ามกลางนะ แล้วก็มีแตกสลายไปในสุดนะ ก็มอกกลางคืนนะ อย่างตุ๊ลุงข้อยเนี่ยนะ ถ้าปิ้นตะวันก็ เอ๊ะ จะมอกบ่าย 2 บ่าย 3 แล้วก็แฮะเนาะ มันก็เจ็บหัวเข่าเข่า เจ็บเข่าพองเอ๊ะกะ เจ็บหูเจ็บตาไปนั่นเป็นธรรมดา แล้วมันจะหยุดพิจารณาตัวเองเนอะ จะบ่ได้ลืม บ่ลืมตัวมัวเมาประมาทขาดสติ รีบสร้างคุณงามความดี บำเพ็ญบุญกุศล เมื่อว่าตัวตนเฮายังมีชีวิตจิตใจอยู่ ก็จะบ่ได้ตายจากคุณงามความดีนะ ศรัทธาญาติโยมทั้งหลาย ดังบาลีธรรมพระพุทธเจ้าเปิ้นตรัสรับรองไว้ว่า อัปปมัตตา นะ อัปปมัตตาจะมียันติ แปลว่าคนไม่ประมาท ไม่มีวันตาย นี่ ไปประมาทนะหลวงเนอะ กาดจะไปตกนะ ไปประมาทกาดจะไปตก ดังนี้เนอะ ชีวิตคนเฮานี่เหมือนกับสายธารา นี่ สายธาราก็คือสายน้ำนะ สายธารานี่มันเป็นสายน้ำ ค่อยๆ เหือดแห้งไปทีละน้อย ทีละน้อย อย่างเฮาตังหลายอะนะศรัทธา เมื่อก่อนก็ปิ้นหนุ่มปิ้นสาว แก่เฒ่าชรามาเนี่ย และมรณาก็จะไปใน อาจจะมีในที่สุดเนาะ คนเฮานี่มาอยู่ชั่วคุ้มมัน เปิ้นว่ามาอยู่ชั่วฟ้านา ดินสลายหรอก สายน้ำที่มันไหลลงไป ก็จะบ่ไหลย้อนคืนกลับมาอีกนะ พระพุทธเจ้าเปิ้นได้ทรงตรัสอุปมาเปรียบเทียบชีวิตของสังขารของเฮานี่นะ สังขารประกอบไปด้วยธาตุสี่ ตรากิเลน ว่าอันใจมันได้ ธาตุสี่ ตรากิเลนมันยานี่ ธาตุสี่มันมีอย่างของตัวอันธาตุสี่เนี่ยนะ ก็คือรูป เวทนา สัญญา สังขาร แล้วก็วิญญาณ นี่ รูปนี่มันแปลว่าหยัง รูปก็เปรียบเหมือนฟองน้ำ นี่ เหมือนฟองน้ำนะ เฮาหันน่ะนะ ฟองน้ำที่มันแตกบ๊อบแป๊บบ๊อบแป๊บออกมา พอแล้วตั้งน้ำก็ตั้งหน้าน่ะ ก็น้ำมันไหลลุนะ มันเป็นฟองดอก ธรรมดาฟองน้ำนี่มันปรากฏขึ้น ในขณะที่น้ำเอ่อนองนะ ไหลจะแตกฟองไป ไหลไป ปล่อง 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 แล้วก็ไปตามกระแสน้ำนะ พอก้อยดูก็น่าเพลิดเพลินดูนะ เพลิดเพลินตา แต่ก็ปรากฏอยู่ชั่วขณะ แล้วก็แตกหายดับไป นี่ อันนี้ก็คือรูปนะ ศรัทธาเนอะ เหมือนกับฟองน้ำที่มันเป็นฟอง แต่มันเป็นโป่งนั่นน่ะ มันอยู่ไม่ได้มื่นหนุ่มโป่งนั่นก็เดี๋ยวแตกบ๊อบบ๊อบบ๊อบ เอาพอนั่นนะ แล้วก็ อ้าว รูปไปแล้วก็เวทนาเหรอ เวทนานี่ก็เหมือนกับต่อมน้ำ ต่อมน้ำธรรมดา ต่อมน้ำนี่ หยาดหยดลงมาจากน้ำค้างกลางดึกกลางคืนน่ะ มันเฮาผ่อนี่ปิ้นระยิบระยับดู เฮาเตียวไปไหนมันเจ้าในยามหนาวเนี่ยหลวง เอาไปหุไปหรอ หุไปปะโตเป๊ะหมดแหละ เนี่ยก็มันหญ้าสูงเลยนะ มันปิ้นน้ำค้าง มันมาอยู่ยอดหญ้า เหมือนกับฝนตกใหม่ๆ เหมือนกันนะ ก็จะมีต่อมน้ำหยดลงใส่ใบไม้ ใบไม้ใบหญ้า ต้องแสดง มันต้องใส่แสงแดดนะ ระยิบระยับกันแดดต้องไหมนะ ปะโต มันถึงปิ้นประกายระยิบระยับอ่ะ เหมือนประกายเพชร หน้าผ่อง หน้าผ่อหน้าชมนะ แต่ก็ปิ้นอนิจจังเนอะ อยู่ได้เหมือน บ่เหมือนตอนใด ปอถูกสายลมแล้วก็แสงแดด แดดมันตะวันออกมา แดดฟัดมาก็แห้งไปหมดอ่ะนะ เดี๋ยวก็บ่าไปฟ้าวหยังได้บ่า ปล่อยอันแดดออกมาพอง ปล่อยอันเหมย อันหายแห้งไปก่อนเนี่ย เหมยนี่มันหล่ามาควายมา มันก็อย่างเอี้ย มันหายไปนะ อันนี้ก็คือเวทนา ต่อไปสัญญาเนาะ สัญญาก็เหมือนกับพยับแดด พยับแดดแม่หลวงเคยหัน พยับแดด เฮาอยู่ใกล้ๆ ผ่อนะ อันนั้นมันเปียวแดดนั่นน่ะ ระยิบระยับ เฮาผ่อมันภาพลวงตาเหมือนกับน้ำน่ะ เฮาผ่ออย่างน้ำแท้อะ ก่อนเฮาอยู่กลางตุงกลางนาถึงหันเนาะ พยับแดดนี่นะ นั่นมันก็เป็นเพียงเงาลางๆ วับวับแวมแวม แน่ เหมือนกับภาพที่มันลวงตา บ่คงตี้เนอะ มันก็เลือนหายไป อันนี้ก็คือพยับแดด เรียกว่าสัญญาเนาะ ต่อไปสังขาร สังขารก็เหมือนกับต้นกล้วย นี่ เก๊าโหยวกล้วยนี่นะหลวง ต้นโหยวกล้วยนี่ธรรมดานี่ เก๊าโหยวกล้วยนี่มันมีลำต้นห่อหุ้มไว้ด้วยกาบกล้วยเนื้ออ่อน มันบ่มีแก่นเนี่ย มันบ่แข็งแรงดอก เมื่อก่อนนี่ ปะโต้ ควายเนี่ยมันเป๋นสัตว์ทะลุกั๋นอย่างใดวะเนาะ ควายก็เข้าป่ากล้วย มันต้องขวิดเก๊ากล้วยอ่ะ เออ เก๊ากล้วยนะ มันไปขวิดเก๊ากล้วยอ่ะ ก็บ่มีแก่น มันบ่แข็งแรงอ่ะ มันมีแก่นมัน เปิ้นว่าไม่คงที่ได้เมินนาน เนี่ย ก็ถูกลมกา ถูกพายุกา ปัดกา นิดๆ หน่อยๆ มันก็โกนล้มไป ระเนระนาด อันนี้ก็คือสัญญา สังขารเนาะ สังขาร ต่อไปวิญญาณนะ วิญญาณก็เหมือนกับมายานะ มายาเป็นสิ่งที่ทำหื้อปลาบปลื้มลืมตั๋ว เนี่ย ปลาบปลื้มลืมตั๋วอย่างใด ผ่อบ่หันความจริง ความเปลี่ยนแปลงในชีวิต เป๋นเพียงมายาหลอกลวงว่ะนะ ผ่านมาตางอายตนะภายนอกภายใน เช่น ตา หู จมูก ลิ้น กาย และก็ใจ ทำหื้อเกิดความยินดียินฮ้าย เบื่อหน่าย หรือว่าเฉยๆ สลับกับเปลี่ยนอยู่ตลอดเวลา หลวงเอ้ยเนาะ บ่คงตี้ เช่นรูปนะ รูปประกอบไปด้วยโครงสร้าง โครงร่างกระดูกนะ เนาะ ตุ๊ลุงไปแอ่วตี้วัดพุทธามหาชัยก็หาเนาะ ตี้แม่ทาตี้ปู้นน่ะ ตี้ฮิมบ้านของป้อหนานคำปู้นนะ ป้อหนานคำตี้เปิ้นอยู่ดอนชัย ท่าดอนชัย อันไปผ่อขึ้นไปบน เปิ้นมีโครงกระดูกนะ โครงกระดูกคนเฮาเนี่ย โอ้ เปิ้นเขียนตี้หั้นว่าเมื่อก่อนเราก็อย่างท่านนั่นแหละเนี่ย มีรูปร่าง มี นะ เดี๋ยวนี้เรากลายเป็น ก็คือโครงกระดูกอะนะ เปิ้นเอามาห้อยๆ โครงกระดูกแต๊เนี่ยกะ รูปประกอบด้วยนะ โครงร่างกระดูกนะ โครงร่างกระดูก แล้วก็มันจะมีเนื้อหนัง มีเอ็น มีรัดรังตรึงไว้นะ มันจะมีเนื้อหนังหยังห่อหุ้มไว้นะ ปรากฏหื้อหัน เดี๋ยว ปรากฏหื้อหันเป๋นรูปใหญ่พ่องน้อยพ่องสูงพ่องต่ำพ่อง ดำพ่องขาวพ่อง สวยงามพ่องบ่สวยงาม ขี้ริ้วขี้เหร่พ่อง เอ้ยนะ ทุกคนก็ตกอยู่ในความบ่คงทนถาวรนะ ศรัทธานะ อย่างความสวยความงามยามหนุ่มแน่นนี่ก็ปวดตัวหล่อเหลาเอาการเด้อนี่นะ เสียงก็ดี กันเฒ่าแก่แลมอนมัน ปวดโธ่ มันก็ลุกก็อวย นั่งก็อวยกะ มันก็พากเอาเฮาไปตัวน้อยตัวน้อยนะ โห เฮาก่อมก่อนนี่ดำลิ้วดู เดี๋ยวนี้ขาวไปล้านไปเนาะ เป๋นเพียงอยู่ชั่วครั้งชั่วคราว มันก็ทรุดโทรมนะ ทรุดโทรมร่วงโรยแตกสลายไปเนี่ยนะ และเวทนาก็คือการเสวยอารมณ์ตี้ผ่านมาตางตา หู จมูก ลิ้น กาย ใจนะ แล้วก็สุขพ่อง ตุ๊กข์พ่อง ปอใจ๋พ่อง บ่ปอใจ๋พ่อง แน่ ใจ๋เฮานะ ฮักพ่อง เกลียดจังพ่อง บ่จีรังยั่งยืนนะ ปรากฏเกิดขึ้นชั่วขณะเนอะ แต่ละนาทีชั่วโมง เดี๋ยวก็สุข เดี๋ยวก็ตุ๊กข์นะ สัญญา สัญญาความจ๋ำได้หมายฮู้เนี่ย อันสัญญาเนี่ยนะ ความจ๋ำได้หมายรู้นะ ว่ายามหนุ่มยามแน่นนะ ยามหนุ่มแน่น ได้การศึกษา การศึกษาเฮนฮู้เล่าเรียนนี่ก็ต้องจ๋ำต้องบ่นอย่างนี้ ปวดตัวได้โวยนะ อันละอ่อนนี่มันยังมาเก่งเนาะ เอาพอนะ การมาต้องสวดมนต์นะ ปวดตัว มันได้สวดมนต์นี่ มันละอ่อน มันจ๋ำดีอะเนาะ ตุ๊ลุงนี่ลืมแล้วลืมมา โอ้ กินของเก่าเนอะ ก่อนกันเฮนไว้นี่มันได้ อันนี้กินของเก่าก็คือหมายความว่าเฮนไว้ก่อนนั่นแหละ แล้วมันเดินมาเฮนนี่เนี่ย โอ้ มันได้อะเนอะ เฮนเดี๋ยวนี้มันถึงจ๋ำอะเนอะ สมองมันเลอะเลือนไปละ แต่ปอย่างเข้าวัยชรา สู่วัยชรา สมองมันก็เสื่อม สติมันก็เลอะเลือน ความจ๋ำก็เลอะเลือนลอยไปนะ มันบ่แน่บ่นอน สังขารเนาะ ต่อไปสังขารมีปัจจัยปรุงแต่งขึ้น มีดินน้ำไฟลม พยุงฮักษาไว้ ตี้ว่าธาตุสี่ ดิน ธาตุสี่นี่ก็ดินจ๋ำพวกธาตุตี้แข็ง เช่น กระดูกนี่เป๋นธาตุดินนะ เอ็นก้า เนื้อหนังก้านะ แล้วก็น้ำนี่ก็จ๋ำพวกตี้ว่าขับถ่ายของโสโครก เหงื่อไคลนี่นะ แล้วก็ธาตุลมเหรอ ธาตุลมก็สำหรับลมหายใจเข้าออก เข้าออกนี่กะนะ ธาตุลมนี่นะ แล้วก็ธาตุไฟเหรอ ธาตุไฟสำหรับเผาอาหาร บดย่อยอาหารนะ ตี้กลืนลงไป แล้วก็ยังจ้วยหื้อร่างกายอบอุ่นตวย นี่ อันนี้ธาตุไฟนะ อยู่ได้สบายสบาย แต่ก็ปอธาตุสี่ ธาตุใดธาตุหนึ่งนี่นะ มันเสื่อมคุณภาพไป มันแตกดับไป หรือว่ามันแตกดับไปตึงหมดเนาะ ดินน้ำไฟลมมันแตกดับไปหมด สังขารตังหลายก็ทรงอยู่บ่ได้ เฮาก็อยู่บ่ได้เนาะ คันธาตุลมมีอะ ลมหายใจเฮามี เอาอยู่ได้เนาะ ย่อมแตกสลายดับไป วิญญาณ ไปวิญญาณ วิญญาณก็คือความฮู้สึกนะ นึกคิด ฮู้ดี ฮู้ชั่ว ฮู้บาป ฮู้บุญ ฮู้ว่าฮ้อน ฮู้ว่าหนาว เนี่ย สัญญาเนี่ยนะ วิญญาณเนี่ยนะ วิญญาณเนี่ยฮู้ว่าฮ้อนว่าหนาว ฮู้ว่าอุ่น ฮู้ว่าเย็น ฮู้ว่าเจ็บ ฮู้ว่าปวด สารพัดตี้จะฮับฮู้ได้นะ ทั้งของจริงและก็ตึงของหลอกลวงตวย นี่ กึ๊ดอย่างนั้น เตอก็ใค่อยากปิ้นอันนั้น ไปเอามา บ่อยากจะปิ้นอันนั้นทำแล้ว นี่ บ่อยากปิ้นอันนั้นอันนี้ไป เดี๋ยวก่อนเนอะ กึ๊ดอย่างใดอยากได้อันนั้น แล้วกึ๊ดไปกึ๊ดมาเปลี่ยนใจ๋ อยากได้อันนี้แท้หมอ เอี้ยนะ มันปิ้นมายาจีวิตตี้บ่แน่นอนคงตี้ได้ เหมือนกับคนตอแหลปิ้นป่อนไอ้ดอกนะ กำเดียวก็หัก กำเดียวผ่านไปสักกำเดียว 2 นาที 3 นาที กำว่าบอกหักก็บ่หักแท้หมอ เอี้ย ในโลกแห่งมายาเนอะ มันก็มีไข้โหพอง ร้องไห้พอง บีบน้ำตาเอาเองพองก็มี แกล้งไข้โห แกล้งไข้หัวเราะออกเอาเองก็มี เพราะหลงมายานะ เพราะหลงมายา สักหน่อยเดียวนะ หลงเดี๋ยวจบละ หลงมายาลวงต๋าหล่อใจ๋ จึงขาดสติปัญญา ใคร่ครวญพิจารณาโดยถ่องแท้ ขาดการใคร่ครวญพิจารณาโดยถ่องแท้ จึงประมาทในชีวิตเน่อ ในวัย หน้าตี้ ในการงาน วันเวลา นาที ชั่วโมงเนี่ย มันผ่านไปโดยเปล่าประโยชน์นะ ลืมแสวงหาตี้ปึงอะ ตี้ปึงก็คือบุญกุศลของเฮาเนี่ย ศรัทธาเอ้ย นะ วันหนึ่งคืนหนึ่ง แต่ก็วันคืนมันหมุนเวียนเปลี่ยนไป เคลื่อนคล้ายย้ายตี้ อยู่ทุกเวลานาทีนะ บ่มีถอยกลับเน่อ พร้อมกับนำปาชีวิตของคน แล้วก็สัตว์เนี่ย แก่ชรา แล้วก็มรณะไปเป๋นตี้สุดนะ เปิ้นว่ากาโล คัสสติ ภูตานิ สัพพะพาเนวะ นะ สหสัตตนา นี่เปิ้นแปลความว่า กาลเวลาย่อมกลืนสรรพสัตว์ พร้อมกับตั๋วของมันเองนะ พร้อมกับตั๋วของมันเอง ในกาละเวลาเปรียบเสมือนผู้ลอบสังหาร แน่ ผู้ลอบสังหารก็คือเป๋นธรรมดา เป๋นธรรมชาติผู้สร้าง แล้วก็ผู้ทำลายนะ เวลาเนี่ยนะ เป๋นผู้สร้างและผู้ทำลาย มันกลืนสรรพสัตว์หมดอะ แม้แต่ตั๋วมันเองนะ ก็ทำหื้อเฒ่าแก่ชราไป มีความยุติธรรมทุกถ้วนหน้าเนอะ นะ เวลานี่นะ อันปี๋ก็ได้ปี๋เหมือนกั๋นหมดอะ 2 ปี๋ก็ได้ 2 ปี๋เหมือนกั๋นหมดอะ เนี่ย ตั้งแต่ยากจนถึงเศรษฐี บ่มีการลำเอียงเนอะ เกิดแก่เจ็บต๋ายก็เหมือนกั๋นนะ กาละเวลานี่ก็มีกาสำหรับคนที่มีสติปัญญาเนี่ย กาละเวลาเนี่ยนะ มีความเกิดแตกดับ ฮู้ความเกิดแตกดับ ฮู้ความเปลี่ยนแปลง ฮู้ความบ่เตี้ยงแต๊แน่นอนของชีวิต สำหรับคนโฉดเขลาเบาปัญญา ขาดศีลธรรม ย่อมบ่ฮู้เต้าตันความเปลี่ยนแปลงของโลกและก็ชีวิตนะ บ่ฮู้คุณค่าของเวลา มีแต่หมกมุ่นมัวเมา ย่อมโศกเศร้าเสียใจในภายหลังเนอะ นะ เนาะ เปิ้นว่าอายุคนเฮา ก็หมายความว่า บางคนนั้นก็ บางคนนั้นถึงแม้จะแก่จะเฒ่า เหล่าเยตังใดก็ตามนะ ตาฝ้าตาฟางไป เปิ้นว่าผิวหนังก็หย่อนยานไป เหี่ยวแห้งไปตามกาล ก็ยังถูกอวิชชาฝ้ามืดปิดบัง อวิชชาฝ้ามืดปิดบังนะ ความมืดปิดบัง บ่ได้เจียมสังขารเนี่ย ก็ยังชอบสนุกสนานร่าเริงอยู่นะ บางคนนี่นะ ชอบสนุกสนานร่าเริง ชนิดที่ว่า อันนี้เปิ้นว่าคนเฒ่าตี้อื่นปู้นเนอะ เฒ่าหูวายเนี่ย เฒ่าได้ดอก เฒ่าว่าแต่กิน เฒ่าบินค้างคาว มีหนีหน่อยนะ ยอดใต้ บ่ฮู้ความจริงของชีวิตและก็สังขาร บ่ฮู้กฎของอนิจจัง ความบ่หมั้นบ่เตี้ยง ทุกขัง ความเป๋นตุ๊กข์ อนัตตา ความบ่ใจ้ตั๋วตนนะ บ่ฮู้ว่าเขา บ่ฮู้จักเข้าวัดฟังเทศน์ฟังธรรม บุญบ่ทำ กรรมดีบ่สร้าง นี่นะ ถึงแม้จะมีอายุยืนยาว 100 ปี๋ ก็ไร้ค่านะ เป๋นทุกข์ชีวิต โมฆะชีวิต ชีวิตก็สูญเปล่าเนาะ สู่ละอ่อนวัยเด็กน้อย ถ้าเกิดมาวันเดียว ก็มีนัยยะแสดงมาว่า ต้านสาธุชนตังหลายเนาะ เอาแต่จบนี่ละเนอะ ดังแสดงมาก็พอสมควรแก่เวลาเนาะโยมเนาะ พระธรรมเทศนาเรื่องขันธ์ห้า เทศนามาก็พอสมควรแก่กาลเวลา ขอสมมุติหยุดตี้ลงปวงไว้เพียงเต้าอี้เนอะ เอวังก็มีด้วยประการฉะนี้ สาธุ สาธุ เอา จบลงไป ศรัทธาญาติโยมตังหลาย ยาวไปหน่อยได้ เป๋นธรรมบรรยาย เรื่องขันธ์ตังห้าเนอะ มีในตนในโตเฮานี่หมด สัพพะอันปันเจอ โรคภัยไข้เจ็บกานี่ เนี่ย ดังตี้ตุ๊ลุงได้บรรยายมาก็จบลงไป เอาไปเอาปอนธรรมไว้ก่อนเนาะลุงเนาะ เวลามันไหลกุ่นมาละ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง เอาแล้ว จบลงไป ธรรมบรรยายเรื่องขันธ์ห้าเนาะ เอามาเสนอสนองให้ศรัทธาได้ฟังกันไป ตอนนี้ไปขอประกาศข่าวสารงานบุญมีบ่หลายเนาะ ก็คือว่างานส่งสการตานขาบ งานประชุมเพลิงศพเนาะ ก็โดยว่าตังคณะสงฆ์และคณะศรัทธา อำเภอเวียงหนองล่องปู้นเน่อ ซึ่งก็ตังคณะศรัทธาวัดสันติวนาราม ตาลุกบ้านสันนี่นะ ตึงเปิ้นจะมีการทำบุญ ทำบุญบำเพ็ญกุศลศพของอาจารย์ท่านพระมหาสุวรรณ สุวรรณโชโต หรือว่าพระมหาธรรมเนาะ แปงอุด นะ เปิ้นได้เสียแก่มรณภาพไปโดยวัย 52 ปีเน่อ โดยตั้งศพบำเพ็ญกุศลไว้ที่วัดสันติวนาราม วัดตาลุกบ้านสันนี่นะ ก็เปิ้นจะมีการประชุมเพลิงศพกันในวันที่ 6 ก็คือวันติ๊ดพุกฮือนี่นะ วันติ๊ดนี่เปิ้นจะประชุมเพลิงศพละนะ ก็ขอเจิญคณะศรัทธาคณะสงฆ์เฮาเนาะ เปิ้นก็ไปปิ้นเจ้าภาพกั๋น แต่คืนแล้วนี่ก็เปิ้นก็มีก๋านสวดก๋านเตสน์ ได้อังคารอาราธนาท่านพระอธิการสมหมาย ชุตินทโร วัดครุฑเวฬุวันหนองเขต เปิ้นมาปิ้นองค์เตสน์เนาะ และตำบลนี้คณะสงฆ์ตำบลหนองหล่องเนาะ โดยการนำของท่านพระมหาธีรพันธ์ ธีรกิติ เจ้าคณะตำบล พร้อมด้วยคณะสงฆ์ เปิ้นจะมาปิ้นเจ้าภาพ พร้อมด้วยคณะศรัทธาเน้อ ตี้วัดสันติวนาราม คืนนี้ได้รับความเมตตาองค์เตสน์จากเมตตาบารมีธรรมหลวงพ่อพระครูประทีปธรรมธดา เจ้าคณะอำเภอเวียงหนองล่องนะ เปิ้นจะมาแสดงธรรม คืนวันเสาร์วันสุดท้ายก็ได้รับความเมตตาจากอาจารย์พระครู เนี่ยก็ท่านพระมหาบอยเนาะ วัดพระธาตุเจ้าสลีจอมตอง ก็ฉะนั้นก็เจิญเน้อไปร่วมส่งสักการตานขาบตี้ปุ้นตี้วัดสันติวนาราม ตุ๊ลุงก็ติดอันเนี้ยนะ ก็เลยไม่ได้มาออกรายการ ผูกอะ มันมืดเมื่อแลงก็จะเดินทางไปช่วยการช่วยงาน ตุ๊ลุงแก้วเปิ้นโทรมานิมนต์ช่วยกัน ก็หางานครูบาอาจารย์เนี่ยตึงไปเนาะ ก็คือว่าไปช่วยเปิ้น ตำบึดก็จะได้เดินทางไปตอนบ่าย ส่งสักการตานขาบ วันติ๊ดก็ประชุมเพลิงศพแล้วก็ปิ๊กมาเนาะ อันนี้ก็สังคหะไป โห สัตตหะกะ เราทำงานหนึ่งก็แสดงความไว้อาลัย แสดงความอาลัยในเมตตาบารมีธรรมท่านพระครูศรีวิเชียรปัญญาเนาะ อดีตเปิ้นก็เป๋นเจ้าอาวาสวัดหมื่นเงินกองเนี่ย เปิ้นก็จะทำบุญสัตตมวานทำอยู่เนาะ ก็ฟังติดตามฟังตี้อาจารย์ท่านพระมหาวิษณุจารุธัมโมนะ เปิ้นถึงออกรายการเนาะ วันที่ 18 ก็เปิ้นจะมีการตักบาตรเทโวโรหณะหลายวัดตี้ตุ๊ลุงได้ประกาศไป โดยเฉพาะวัดตี้วัดพระธาตุดอยน้อยนี่ก็เชิงบันไดนาคนะ ตี้วัดพระธาตุดอยน้อยนี่ก็วันที่ 18 นั่นนะ วันเดียวแล้วก็ตั้งแต่เวลา 6 โมงเป็นต้นไป แล้วก็หลายวัดเนาะ ขอเจิญเนอะ เอาใส่เข้าบาตรกัน พระสงฆ์นี่ 108 แต่ว่าจะมาตอนใดก็ยังบ่ฮู้นะ เจ้าว่าจะแปลงมาถึง 108 น้ำใจในลงเนอะ แม่ตึกไหนตึกหั้นน่ะนะ วันที่ 18 เวลา 6 โมงเป็นต้นไปเนาะ แล้วก็หลายๆ วัดโตยเนาะ ตี้เปิ้นเขียนมานี่ก็มีวัดเกตการามโตย น้ำก็แห้งแล้วก็ตอนนั้น เกตการามนี่พระสงฆ์จำนวน 29 รูปเนอะ เปิ้นจะมารับบิณฑบาตตี้วัดเกตการาม วัดตักบาตรเทโว วันที่ 18 17 นี่วันศีลนะ 18 ก็เป็นวันตักบาตรเทโวแฮมค่ำ แล้วก็ข้ามไปนี่ได้วันที่ 10 ตุลาเนอะ ตั้งคณะสงฆ์อำเภอดอยหล่อ โดยเมตตาบารมีธรรมหลวงพ่อพระครูสาธุกิจจานันท์ เจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดพระธาตุเจ้าดอยน้อย ซึ่งก็จะเป็นเก้าเป็นการในการจัดงานพรรษาสัมพันธ์เนอะ ธรรมสัญจรเหมือนกันนะ ที่วัดพรหมมงคลท่าล้อ ก็เวลาบ่ายโมงเป็นต้นไปเนอะ จะมีแจกรางวัลด้วยนะ มีรถถีบปิ้งเก้า ของขวัญรางวัลมีเยอะแยะมากมาย มาถึงสองฝั่งปิ้งเนอะ มาฟังเทศน์ฟังธรรม ได้รับเมตตาอันยิ่งใหญ่ในเมตตาพระเดชพระคุณหลวงพ่อพระครูอาทรวิสุทธิคุณ เจ้าคณะอำเภอหางดงเนอะ เจ้าวัดวัดหนองตอง จะเป็นองค์แสดงธรรม ในวันที่ 10 ตุลาเนอะ ก็ขอเจิญได้ มากันก่อนก็ได้เนอะ มากันวันค่ำก็ได้ มาแอ่ววัดแอ่ววาเนาะ วัดใหม่เปิ้น ที่วัดพรหมมงคลท่าล้อ ตุปีวันใหม่ ก็อันนี้ก็เป็นรายการประกาศข่าวสารงานบุญเนาะ ก็ยังมีแถมหลาย ก็เอาให้ได้อีกอะเนาะ เวลามันไล่กุ่นมาละ ฝนก็ย้อยฝนอยู่ ศรัทธาญาติโยม เดี๋ยวนี้ฝนอ่อยอยู่เนาะ คนก็ฟังกันนักกันหลาย เอิ้นไปตางปออาจารย์ปอหนานสายันเนาะ ฟังกันอยู่เนาะ ตางสารภีอย่างหนึ่ง เอิ้นไปตางเมืองฝางก็ปอน้อยบุญปันมโนครเขาเนาะ เปิ้นก็ฟังกันอยู่อี้นะ ขอบคุณท่านศรัทธาญาติตังหลายตี้เปิ้นฟังกัน ตุ๊ลุงก็จะขอตักผ่อตังหลาย ผ่อมีไผพ่องจานี่ ศรัทธาก็มีหลายอยู่เนาะ มีโยมสวรักษ์เนาะ อันนี้จากปูนแม่ทะลบ ตางเมืองชัยปราการ ฟังอยู่เจ้า ฟังตุ๊ลุงอยู่ แล้วก็โยมจากดอยน้อยพัฒนา หนองหานสันทราย ว่าฝนตก ฝนตกอยู่อี้นะ แล้วก็มีแม่สมผัด แม่ย้อยสันทราย แม่เดือนเพ็ญ ทิมหว่าง หนองหานน้ำบ่อหลวงก็ฟังอยู่ ยงยุทธ มณีวรรณ ฟังจากบ่อแฮ้วชัดเจนดี ปุ้นลำปางพุ้นเนาะ แม่หลวงสายฝน จันทร์กุณะ นี่พี่น้องหลายปิ้ง หนองผาขาวนะ ฟังอยู่ แม่หลวงสุมา ลังกาพิน ป่าห่าเด้อ ตำบลเมืองจีพุ้นนะ แล้วก็มี โอ้ แม่บุญโยงเนอะ แม่บุญโยง แซ่พันธุ์ แม่ก็ฟังอยู่เนอะ ไอ้นะ ปุ้นสันกำแพงพุ้นนะ แม่พลอย แม่พลอยนี่เปิ้นก็อยู่บ้านป่าห่า บ้านแม่หลวงสุมาเขานั่นนะ ก็ฟังอยู่ แม่ครูยา กศน. จากเจียงใหม่เนอะ แม่แดงอำพร จังฟ้อน จากแตนดอกไม้นะ จอมตอง แม่ชีกันธนี สายยะ ฟังอยู่จากเวียงป่าเป่า บ้านจง กันทวงศ์ ปี้อ้ายใต้โหน้ำดิบเหนือ อาลีจากตุ่นเปา สันกำแพงเด้อ แม่สิรินทิพย์ บุญเลิศ จากกรุงเทพฯ บุญส่งจากลำปาง สาธุครับ ยายปั๋นก็ฟังอยู่เนอะ ชัดเจนดี แม่สุทัศน์ ดีมูล ฟังจากบ้านอันปุ้นนะ แสนพรหม ทุ่งปี้นะ ชมรมสกาย 63 แล้วก็ตุปีชา สุจินโน ปุ้นเปิ้นอยู่วัดป่าตาด ไหว้สาตุปีนะครับเด้อ โยมยุพิน หอมมาลา ปี้น้อยฟังจากแม่โยก ต่างงานฟ้าหินก็ชัดเจนดีแน่ อันนี้นะ ตักมาตังหลาย เอาละ หลวงพ่อกฤษมาติ๊กๆ อ่ะ จบการตักตังหลาย ตอนนี้เปิดสายนะ ไหว้สาครับ นมัสการเจ้า ฝนลงนะท่าน เออ ฝนอ่อยนะ เดี๋ยวนี้ฝนก็อ่อยอยู่ โอ้ น้ำท่วมหมดเลยข้างบนเนี่ย เออ ผมออกไม่ได้ มันขังบนเขาอะ โอ้ ทางออกอะ ทางออกที่ทางเข้า อาจารย์เป็นทางเข้าผมเนี่ย อ๋อ ดีกะ ทางออกไม่ได้ รถน้ำท่วม โอ้ มันไม่ระบายอาจารย์ น้ำนักอะ เออ ฝนมันตกหนักอาจารย์ ไม่ได้มาบิณฑบาตแล้วเนาะ ก็คงจะไม่ได้ไปเมื่อวันนี้ เพราะว่ามีรถเข้าไป รถวัดเข้าไปอะ เออ เอาอาหารญี่ปุ่นไว้ก่อนเนาะ นมัสการครับ ไหว้สาครับ นมัสการครับ เจริญปอน เจ้า กราบไหว้สาเจ้า พี่น้อยนะเจ้า น้องพรประเสริฐฟังพระเจ้า อันวันการเวลาเดียวกันนี่ตอบปัญหาใหญ่เนอะ น้องพรเคยตอบปัญหาที่วัดบาทเนาะ เจ้า ก่อนวิญญาณตกค้างเนอะเจ้า เดินเก๋งออกสองคำแล้ว ลูกแก้วทั้งหลาย 12 เดี๋ยวก่อน จะเข้าใหม่ เดินเก๋งสองคำแล้ว ลูกแก้วหลานเหย 12 ก็เลยผ่านไปแล้วเจ้า อย่ายมพิบาลเอาปิ๊กตีเก่า บ่ได้คุกเข่าลูกตาล ยังมาลืมแต่แม่รอลูกหลาน ยังมาลืมตาลคุกเข่า วิญญาณแม่ปอมารอแต่เจ้า มารอคุกเข่าตึงวัน วิญญาณคนอื่นพองมีหลายขัน ปอแม่เจ้านั้นยังบ่มีเจ้า แม่ก็หิวโหย บ่ได้กินข้าว ขอกินเปิ้นเจ้า เปิ้นบ่หื้อกิน แม่อยู่ตรงนั่งน้ำตาไหลริน ไปขอเปิ้นกิน เปิ้นก็บ่หื้อ ลูกหลานมีไหน มีหลายเป็นตื่น ยังบ่ตันหื้อกันนาย ไฮ่นาสมบัติไปจัดหลาย ตึงสวนลำไยได้ไปแล้วเจ้า มาเนรคุณบ่ตันคุกเข่า แม่ปิ๊กมือเปล่าเน้อเจ้านายเฮย เจ้า กำว่า กำยองวันละกำเน้อเจ้า กำว่าแถมกำหนึ่งกึนเน้อเจ้า ภาษาไทยแปลว่าอีกครั้งหนึ่งเน้อเจ้า ไหว้สาเจ้า เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ แม่สวรักษ์อะ เจ้า ฟังตุ๊ลุงอยู่นะเจ้า โอ้ เจ้า บ่ได้โทรหาตุ๊ลุงเมินละ เออ เป็นหยัง เจ้า ไหว้สาเจ้าตุ๊ลุง สาธุ สาธุ 089-955-6506 เจริญปอน เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่วันมันมากองนะเจ้า เออ ชัดเจนดีเนาะ เออ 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 089-955-6506 เจริญปอน เจ้า เจ้า ตุ๊ลุง ฟังตุ๊ลุงเจ้าละ ไหว้พระเลยเจ้า แม่ห้วยกานกะ แม่นแล้ว ห้วยกานเจ้า ชัดเจนเลยเนาะ ชัดเจนดี 98.5 เจ้า ห้วยกาน ตกเหมือนกันน่ะ ตกมันหนักนะเจ้า มอกวันนี่กะ มอกมันนอนเสียงฝนเนี่ย เจริญปอน ไหว้สาเจ้า ชัดเจนดีเนาะ เจ้า แม่น้อยตาโทกนะ ลำปางมาแล้ว เดี๋ยวร้านผักไปปุ้นแล้ว ไปงานศพน่ะ พวกเดี๋ยวไปงานขาวดำตุ๊เจ้า อ๋อ เดินทางปลอดภัยเด้อ สาธุ สาธุ จะเป็นกำลังใจนะท่าน เพราะมันเป็นสีเดียวกันน่ะเนาะ ต้องช่วยกัน งานศพตุ๊เจ้านี่เป็นงานหน้าหมู่นะ งานส่วนโลก เจริญปอน กราบนมัสการ โอ้ เจ้า กำลังจะเอ่ยหาเนี่ย หลวงพี่มานิด โอ้ ฟังวันนั้นมัน วันที่ตุ๊ลุงออกข่าว อันออกการเทศน์นะ ลุงเลยเปิดสายสักกำ น้องอูนั่งฟังฝนตก ครับ ผมต้องขออนุญาตจากท่านพระครูพัฒนวิกรม อำนวยสถานี อำนวยการสถานีคลื่นสีขาวเนาะ ลุงเนาะ ครับ เอาไปตังวัดฝายหิน น้ำมาท่วมเป็นหยัง ผมขอตุ๊ลุงช่วยประกาศงานบุญทอดกฐินสามัคคี วันที่ 10 พฤศจิกายนเนอะ 2567 เอาทุนทบสร้างพระวิหารหลังใหม่ สร้างวิหารหลังใหม่ จะลงมือหลังปู๊น ปู๊นเอาเดือนมีนา เพราะมันแห้งมันแล้งดีๆ ก่อนเนาะ ขออนุญาตไปตึงอันท่านพระครูพิพัฒนาวิกรม ผู้อำนวยการคลื่นสีขาวแล้วอันของเฮานี่โดยเนาะ จ้ะ พร้อมกับสถานีวิทยุที่วัดฝายหินเนาะ ขอทั้งสองท่านเนอะ ขออนุญาตช่วยประ ตุ๊ลุงช่วยประกาศตามเนาะ ครับ ครับ ทอดกฐินสามัคคี เอาปัจจัยสมทบสร้างวิหาร เนี่ย หลังใหม่ วันที่ 10 พฤศจิกายน 2567 ระวังน้ำท่วมฝายที่ไว้น้อยเนอะ สาธุ ไหว้สาครับ อ้าว จดไว้แล้ว จดไว้แล้ว จะได้ประกาศให้หลวงพ่อมานิด เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง วันนี้ก็มีบุญแหมวันเด้อ ตื่นขึ้นมาได้ไหว้พระฟังธรรมกับตุ๊ลุง แม่สุแก้ว ศิลาพร สุเตี้ย บ้านโฮ่งละปูนเด้อตุ๊ลุง โอ้ ได้ฟังธรรมกับตุ๊ลุงก็เมื่อแต่เช้ามาแล้วเด้อเจ้า ฝนก็ห่วยสิสิขึ้นฮุ่ง ฝนตกดีแต๊ เจ้า ตกดีขึ้นฮุ่ง มันตกบ่หนักนะเจ้า มันตกสิสิ เจ้า เปิ้นฟังกันหลายนะตุ๊ลุงเจ้า สาธุ สีเตี้ย ศรีลาพร ศรีเจริญ เจริญปอน สาธุ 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 สาธุเด้อ โอ้ เข้ามาใหม่ เข้ามาใหม่ เข้ามาใหม่นะ 089 955 6506 เจริญปอน เจริญปอน ไหว้สาครับตุ๊ลุง โอ้ ปอนหนาน ปอนหนานประเสริฐเนาะ ครับ เสียงดังฟังชัดดีครับ ชัดเจนดีเนาะ สถานีท่องเที่ยวนะครับ กำลังใจให้ตุ๊ลุงครับ โอ้ ได้ฟังดิน ยังเสียงปากได้ทั้งเดียว ดีใจเหมือนเห็นหน้าอยู่ตลอดครับ ฟังไปเรื่อยๆ เนาะ ครับ ครับ ไปเรื่อยๆ ครับ วันนั้นเพิ่นว่าอัน ฟังธรรมเป็นยาภาวนาเป็นสิกิน เอานำคำกุศลในใจมันถึงคิดฮอดจังครับเนาะ แม่น แม่น ครับ หูติดละ กำลังใจให้ตุ๊ลุงนะครับ ยินดี ขอให้อยู่ดีมีสุขกันนะครับเนอะ โอ้ เป็นกำลังใจแก่ลูกแก่หลานพวกต่อไปครับ ขอให้รักษาดีนะตุ๊ลุง เป็นห่วงอยู่ครับ ขอบคุณปอนหนานเนาะ อันนี้พี่น้องบ้านไกลเนอะ ปอนหนานประเสริฐ นาน้อยนาแดงปูน เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่สมพัฒน์อะ เจ้า ฟังแต่เจ้าแล้วเจ้า แม่ย้อยสันทราย ว้าว ชัดเจนดีเนาะ ชัดเจนดีเนาะ ฝายหิน เจ้า ฝายหิน ฝนตกก่อตุ๊ลุง ตกอยู่นี่เสียๆ น้ำท่วมหนักจังเจียงรายกับน้ำท่วม โอ้ อินดูบ่ได้ รอบสอง รอบสามแล้วเนี่ย อินดู รอบสอง รอบสาม สามแม่อาย เจ้า เป็นกำลังใจนะเจ้า สาธุ เจ้า ไหว้สาเจ้า ก็เอิ้นไปตางอันเมตตาธรรมอาจารย์ ท่านพระอาจารย์สมเพชร ปัญญาโนเลย แล้วก็ตางอันหลวงพ่อ หลวงปู่บุญปันด้วยเนาะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง ห้วยปลาทองเจ้า ฟองคำทิพย์แก้วเจ้า แม่ฟองคำทิพย์แก้ว ศรัทธาของอันตุ๊ปีสมเพชรอะเนาะ เจ้า สมเพชรก็ฟังอยู่เนอะ เดี๋ยวนี้เจ้า นะ เปิ้นจังไลน์มา เจ้า อินดูเปิ้นน้ำท่วมเนาะตุ๊ลุงเนาะ อินดูได้แต่อ๋อ โอ้ เจ้า โจรพ่อเข้าได้เจ้า น้ำตาตกเลย โอ้ ฝนตกหนักนำไปอะ เจ้า เจ้า ก็เดี๋ยวอากาศเย็นเนอะ รักษาสุขภาพนะตุ๊ลุงเจ้า นะก็เอา ขอบคุณหลายๆ เด้อ เจ้า อนุโมทนา สาธุ เจ้า เอิ้นไปทางแม่พันธาวันนะน่ะ แม่พันยังฟังกันอยู่ก็ ป่าไม้แดงเนาะ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง ฟังตุ๊ลุง ตุ๊ลุงทองละ แม่ ฟังเพลง ฟังตุ๊ลุงทอง ฟังเพลงน้อยๆ เพลง อุตสาหกรรมตะวัน เจ้า เพื่อกำลังใจตุ๊ลุงเนอะ เอา ยินดีอะ แค่เนาะ สองรอบสามรอบ อันนั้นก็อินดูเปิ้นแต่ๆ อ๋อ เตรียมกับเพื่อนนะตุ๊ลุง แล้วเตรียมการหลวงการเข้าไงเปิ้นเตรียมพร้อมมากเข้าละ โอ้ น่ากะ ก็ลำปางนี่ได้มาเนาะ น่ากะลำปางแหมบ้านเปิ้นเนาะ จ้ะ โอ้โห หมดอะ ทุกท่วนน่ะ บ้านเมืองอย่างเป็นอย่างนี้ได้หมด ส่งกำลังใจเปิ้นเด้อ ยินดีแม่เด้อ อุ้ยสาวคุ้มตะวัน สาธุ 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 นะ เจริญปอน รีบกอบรีบโกยรีบถอรีบพาย ตลาดตะวายสายบัวจะเน่า นมัสการเจ้าตุ๊ลุง โอ้ เมื่อเช้านี้ทีแทบทีแทบเนาะ แม่นน่ะ รถเป็น 13 เตื้อวะ ถึงจะติดเนี่ย โอ้ สังโฆ ฟังพระบาทอุดมเนาะ ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า ฝนตกกับตุ๊ลุง ตกสิสิ ใช่กับตกสิสิ แล้วกับซึกซึก มันหนักเป็นเติบ ว่าวันศุกร์นี่ก็น้ำท่วมแหม ท่วมน้าสาว ยินดีหลายๆ เด้อ เจ้า เป็นกำลังใจนะเจ้า นมัสการเจ้า สาธุ ถ้าพ้องก็รอบสองรอบสาม การที่ว่าฝนตกน้ำนองเนี่ย น้ำนองมา โอ้ เดี๋ยวนะ เจริญปอน ไหว้สาตุ๊ลุง โอ้ พ่อบุญตันป่าไร่สามยอด ฝนตกสิสิ ทำไมเจ้าตุ๊ลุง นั่นกะฝนตกอ่ะ ในห้องนอนนะ ฟังตุ๊ลุง ชัดเจนนี่เนาะ กำลังใจให้ท่านเนอะ โอ้ ยินดีปอนเด้อปอน ครับ ขอบคุณหลายๆ วันนั้นก็ไปปะพี่น้องตางป่าตองหนองโบ เจริญปอน ไหว้สาตุ๊ลุง แม่บุญศรี โอ้ย ปิ้นหมูขี้คายพุ่น ปิ้นแล้วตุ๊ลุงบ่ได้ออก คุณได้ขอโทษเนาะ ว่าไม่ออกสักคำ ว่าเนี่ย เน็ตมันบ่ดีอ่ะ นั่นเนาะ อันควายมากของคืนนั้น อาจารย์มันยุ่งออกได้เนี่ย ตุ๊ลุง โอ้ ไปเยี่ยมอีดูเด้อตุ๊ลุง แต่ละเดือนมาให้อยู่ มาให้อยู่เดือนตุ๊ลุง โอ้โห ปีนี้นี่ฝนเนี่ยละ นี่ นั่นผมว่านั่นน่ะ ก่อนเลยวันนั้นนั่น วันไปวัดน่ะ มาหาว่าแม่ คุณเฒ่ายกเลยเกินเนิ่มไปนอนวัดเตอโกตาวอีกอะ แต่มันมืนน่ะนะ แม่นเนาะ โอ้ ฟังอยู่เนอะ กำลังใจเนอะ ตุ๊ลุงเนอะ ยินดีเนอะ ไหว้สาเจ้า สาธุ สาธุ เอาแล้วเนาะ ตุ๊ลุงขอยุติการฮับสายก่อนเนอะ เพราะว่าตอนนี้เนี่ย มันจบเวลาตุ๊ลุง ก็เดี๋ยวฟังตุ๊ลุงแดงต่อกันเด้อ ท่านพระครูชลทานพิทักษ์ เปิ้นก็จะมาเข้ารายการต่อตุ๊ลุงเนี่ยนะ ท่านอาจารย์ไมตรี คเวสโก กันต่อไป ตุ๊ลุงนำรายการจากราชทาปะกันโอกาสหน้าเนอะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง วันนี้ก็ พระมาลา คือว่าแม่เผิงและแมงปู บินพาผู้ละบินบน จมกินลม สอดเวงนอากาศกอง เสียงตื่นตอง ตั๋วอันนา บินร่ำร้อง ปู๋จาพระพุทธเจ้า ยามเมื่อพระนั่งแต้นเต๊า พระพุทธ สำเนียงอันนี้นา นิมิตอันนี้นา นิมนต์ครับ ขอแตบไต้ไหว้สาในปุญญาปารมีธรรมของพระเถรานุเถระ เจ้าคณะพระสังฆาธิการ จุตนจุองค์ จุวัดจุวา ตี้มีสมณะเมตตา ฮับฟังรายก๋านนี้ ขอความผาสุกในธรรมจุ่งมีแก่บรรดาปี้น้อง ศรัทธาตายก ตายิกา หนุ่มน้อย จายญิงตังหลาย จุผู้นายคน ตี้ได้หื้อเกียรติฮับฟังรายก๋านนี้ ตังบ้านตังจอง ตังต้งตังนา ตังแพะตังป่า ตี้ไหนตี้ใดตี้นึ่งตี้มีสัญญาณ หื้อเฮาต้านตังหลายได้เปิดวิทยุฮับฟัง ตึงหมู่ตึงมวล แปดจังหวัดภาคเหนือ วันนี้จะได้นำเอาพระธรรมเตสนาปื๊นเมืองในเรื่องของจ๊างสามงา ป๋าสามเงี่ยง ในผูกตี้สาม มาเตสน์เตสนาหื้อเฮาต้านตังหลายได้ยินได้ฟังกั๋น ในพระธรรมเตสนาจ๊างสามงา ป๋าสามเงี่ยงนี้มีตึงหมดกั๋นอยู่ห้าผูก ได้เตสน์เตสนาจบลงไปแล้วสองผูก วันนี้จะขึ้นผูกตี้สาม ก็ยังจะเหลือแถมสองผูก เปิดดูในกัมภีร์แล้ว ในผูกถ้วนหนึ่งถ้วนสอง ก็จะมีอยู่หน้าป๋าย บ้านเฮาฮ้องเผือกป๋ายสักน้อย แต่มาเปิดผ่อผูกนี้แล้ว สองเผือกเต็มแอ๊ดแอ๊ด ก็จะต้องใจ๊เวลาเตสน์เตสนาเมินกว่าผูกกู้เตื้ออยู่สะน้อย ก็ขอเจิญและนิมันตนา จุตนจุองค์จุผู้นายคน ได้ฮับฟังต๋ามสมควรแก่เวลาสืบไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะตา สุนันทะกุมาโร คัจฉันโต ปุโรหิตัสสะ พราหมโณ อาโรเจสิ ดังนี้เป็นต้น ดูกราสัปปุริสะตังหลาย ในเมื่อเจ้าสุนันทกุมารต๋นนั้นปัดตวากั๋นเข้าไปรอดไปเถิงยังเฮือนแห่งพราหมณ์ปุโรหิตผู้นั้นแล้ว นะปัสสามิ ก็บ่หันยังพราหมณ์ปุโรหิตผู้เป๋นหมอตวายนั้น เจ้าก็เต้าหันแก่นางพราหมณีผู้เป๋นเมีย แห่งพราหมณ์ปุโรหิตปุจจาสันโต เจ้าก็ถามซึ่งนางพราหมณีว่า ดูกรา นางพราหมณีเหย อันว่าปอมอโหราปุโรหิตาไปอยู่ตี้ใดจา ว่าอั้น นางผู้เป๋นเมียก็กล่าวว่า ดูกรา มาณวะกุมารมาถามหาปอมอปุโรหิต โดยเหตุการณ์เยื่องใดจา เมื่อนั้นเจ้ากุมารก็กล่าวว่า ข้าแต่แม่เป๋นเจ้าหิ โดยมีแต๊แล แต่เมื่อวายตี้กลางคืนนี้จักดาใก้รุ่ง ข้าก็ยังนิมิตฝันหันนะ อันบ่ห่อนเกยหันมาก่อน ข้าก็อัศจรรย์ใจ๋มากนักหนา มันจักเป๋นเหตุการณ์เยื่องใดแก่ข้า ข้าก็ใค่ฮู้แจ้งหันจริง ก็เข้ามาหาป้อมอปุโรหิตนี้แล อัฏฐะ ในกาละนั้นนางพราหมณีก็กล่าวว่า เจ้าสุนันทะเหย เจ้าจุ่งเล่ายังนิมิตความฝันอันนั้นหื้อฮู้แจ้งก่อนเต๊อะ เมื่อนั้นเจ้าสุนันทะกุมารนะ ก็บอกกล่าวยังนิมิตฝันอันตนหากได้หันนั้นจุประการ แก่นางพราหมณีแล้วก็ปิ๊กมาสู่เรือนแห่งตนก็มีแล ปายลูนแต่นั้นส่วนหมอปุโรหิตก็ปิ๊กคืนมา นางก็มาเล่ายังความฝันอันเจ้ากุมารจื้อว่านันทะกุมารหากฝันหันจุประการหั้นแล ตะตา ในกาละเมื่อนั้นพราหมณ์ปุโรหิตแห่งพญา ตนเป๋นเจ้ายังจำปานคร ตนเป๋นใหญ่เต้าตั้งไว้ตั้งตา จบเปรตโดยคัมภีร์โหราสุทินสุริยาตสิธาตุมูลังปะลอเศษสังสักสิ่ง เต้าใหญ่ก็จิ่งตั้งไว้ เป๋นมิ่งจะต๋าเมือง มันก็ลวดเคืองใจ๋ โดยนิมิตกำฝันอันเจ้าสุนันทะกุมารหากมากล่าวไว้ ก็บ่ฮู้แต่ก่อนสักเตื้อดีหลี มันจิ่งพิจารณาด้วยคัมภีร์โหราต๋ามกองโลก ก็ฮู้โดยปัญญาแห่งตนต๋ามดั่งได้ฮู้มาแลนา เมื่อนั้นมันก็บอกกล่าวแก่พญาจำปานครหื้อฮู้ยังวจนะคาถาว่า เตวะ ข้าแด่มหาราชเจ้า จุ่งจักฟังยังกำผู้ข้าหากมากล่าวไว้สาบัดนี้เต๊อะ ตั้งแต่นี้ไปปายหน้า 7 วัน มรณัง ความต๋าย ภวิสสติ ก็จักเกิดมีแก่มหาราชเจ้าบ่อย่าจะแลนา ตังสุตั๋ว ส่วนอันว่าพญาได้ยินกำอันปุโรหิตาจารย์ หากมากล่าวดังอั้น พญาก็มาสะดุ้งตื่นตกใจ๋กั๋วมากนัก มีตนอันสั่นละสาย พญาก็กล่าวว่า ดูกรา ต้านพราหมณ์ปุโรหิต ดังลือต้านป้อยมากล่าวแก่เฮาว่า จักต๋ายปายใน 7 วัน หากมีปายหน้า เฮาจักต๋ายโดยเหตุก๋ารณ์เยื่องใดจา ต้านจุ่งจักบอกกล่าวมาหื้อแจ้งแก่เฮาบัดนี้แด่เต๊อะ เมื่อนั้นพราหมณ์ปุโรหิตก็กล่าวว่า เตวะ ข้าแด่มหาราชเจ้า ยังมีจายผู้นึ่ง มีบุญสมภารอันมากนัก ใน 7 วันนี้ปายหน้า มันจักเป๋นพญาแตนตี้นั่งแห่งมหาราชเจ้า บ่อย่าจะแลนา ตี้นั่นพญาได้ยินยังกำอันนั้นแล้วก็กล่าวว่า ดูกราพราหมณ์ปุโรหิตะเหย ผิว่ามีเป๋นดังอั้นแต๊ ต้านยังฮู้ว่าจักมีปุคคละผู้ใดมีจักมาแตนราชสัมปติบ้านเมืองแห่งเฮานั้นจา ต้านจุ่งบอกคือแก่เฮาได้ฮู้บัดนี้แด่เต๊อะ เมื่อนั้นพราหมณ์ปุโรหิตก็มาคะนิงใจ๋ว่า ปันดั่งพญาต๋นนี้ป้อยมาฮักยังจายมานวะผู้นี้ เหลือกว่าคนอันอยู่ใจ๊ซอยแต่ก่อนมากนัก พราหมณ์ปุโรหิตบ่เปิงใจ๋ก็ลวดกล่าวว่า เตวะ ข้าแด่มหาราชเจ้า ข้าเจ้าจักฮู้จักยังกุมารน้อยผู้นั้น อันเป๋นหลานย่าเฒ่าแก่ตี้มหาราชเจ้าเอามาไว้ใจ๊ซอย กันว่าถ้วน 7 วันมารอด มหาราชเจ้าก็จักได้ก้อยก้าเสียยังราชสัมปติ บ่อย่าจะแลนา ในเมื่อปุโรหิตาจารย์กล่าวเต้านั้นแล้ว พญาก็ฟั่งกั้งในหัวใจ๋มากนัก พญา จึ่งถามหมอปุโรหิตาจารย์ว่า ดูกราปุโรหิตเหย เฮาจักกระตำดังฤๅจา ยามนั้นหมอปุโรหิตกล่าวว่า ข้า เฮาฆ่ามันเสียดีกา พญาก็กล่าวว่า มูลโต้ษแห่งมันบ่มี ก็บ่ควรจักฆ่า และส่วนอันว่าก๋านอันเป๋นเต้าพญานี้จักกระตำเยื่องใด ก็ควรพิจารณาเสียก่อนแล เมื่อนั้นพราหมณ์ปุโรหิตก็กล่าวว่า ข้าแด่มหาราชเจ้า ควรเฮาจักกระตำอุบายอันนึ่ง อันมันกระตำบ่ได้ ควรมหาราชเจ้าเรียกจายมานวะผู้นั้นมา แล้วเฮาควรใส่ตันตกรรม หื้อมันไปเอามา หามายังจ๊างสามงา ป๋าสามเงี้ยง มาถวายแก่พระองค์ รีบปันเต๊อะ กันว่ามันหาบ่ได้ เฮาก็จักฆ่ามันเสียจะแล มันจักฮู้ว่าจ๊างสามงา ป๋าสามเงี้ยง มีในตี้ใด มันก็บ่ฮู้ได้แล ก็เต้าอุบายเป๋นตันตกรรม แก่เจ้าสุนันทกุมารสิ่งเดียวหั้นแล ในเมื่อปุโรหิตาจารย์กล่าวแก่พญาด้วยกำเยื่องนี้ เมื่อนั้นพญาจ๋ำปานคร กันได้ยินยังกำอันพราหมณ์ปุโรหิตกล่าวสันนั้นแล้ว พญาก็เรียกหามายังราชปุริสะบ่าวว่าใจ๊แห่งตน หื้อมาพร้อมกั๋นแล้ว ก็หื้อไปบอกแก่เจ้าสุนันทกุมารมาสู่สำนักต๋น แล้วก็มากล่าวว่า อัมโภ ดูกราต้านสุนันทกุมารเหย อันกูได้ยินมาสันนี้ว่า ต้านได้หันยังนิมิตความฝันอันนึ่งแล้ว ไปหื้อต้านปุโรหิตแก้ บัดนี้หมอปุโรหิตมันก็แก้ยังนิมิตความฝันอันนั้นแล้ว มันก็บอกหื้อแก่พระองค์เฮาว่า หื้อไปบอกแก่ตานมานี่แหละ ส่วนอันว่านิมิตความฝันอันนี้ว่า หื้อตานไปหามายังจ๊างสามงา ป๋าสามเงี้ยงมาหื้อแก่เฮาพญาแล้ว ก็จึงป๊นจากเคราะห์แห่งตานจะแล กันว่าต้านหาบ่ได้ยังวัตถุเยื่องนี้มาหื้อแก่เฮาผู้เป๋นพญาดังอั้นนะ จีวิตแห่งตานก็เตี้ยงว่าจักต๋ายบ่หย่าจะแล เฮาจักฆ่าตานเสียว่าอั้นแล อะถะ ในกาละเมื่อนั้น อันว่าเจ้าสุนันทกุมารนะ กันได้ยินยังกำพญากล่าวแก่ต๋นดังอั้น เจ้าก็มีความโศกตุ๊กข์หมองใจ๋มากนักหนา มีหน้าต๋าอันเต๋มไปโดยน้ำต๋า ก็ฮ้องร่ำไห้ไปมาว่า อโห วะตะ โอยหนอ อันว่าวัตถุเยื่องนี้ กูก็บ่ได้หันได้ยินสักเตื้อจะแลนา เจ้าพญาก็ซ้ำว่าหื้อกูไปหายังจ๊างสามงา ป๋าสามเงี้ยงมาหื้อได้เอามาถวายสันนี้จา กันกูหาบ่ได้ เขาก็จักฆ่ากูหื้อข่วมหน้าต๋ายเสียแล กูก็บ่อาจจักไปหาตี้ใดมาได้โดยง่ายจะแล อันว่านิมิตแห่งกูบ่ลางว่าจักมีจะแล ว่าอั้นแล้วเจ้าก็มาฮ้องร่ำไห้ลงจากผาสาทแห่งพญาหั้นแล เจ้าก็เข้าไปสู่สำนักแห่งย่าต๋นแล้วก็กล่าวว่า อีย่าเหย บัดนี้พญาเจ้าก็ปงอาชญาหื้อแก่ข้าว่า หื้อผู้ข้าไปหายังจ๊างสามงา ป๋าสามเงี้ยงมาถวาย กันข้าหาบ่ได้ดังอั้น ผู้ข้าเตี้ยงจักต๋ายบ่หย่าจะแล ย่าจุ่งอยู่เฝ้ายังเฮือนเฮาก่อนเต๊อะ ข้าก็จักเข้าไปสู่ป่าไม้หิมพานต์นั้น เป๋นตี้อยู่แห่งเนื้อเถื่อนและกวางฟาน เนื้อก้าคะนองตังหลาย ข้าก็เตี้ยงว่าจักต๋ายในป่าไม้ดงนา ขอย่าเป๋นเจ้าจุ่งปงวางยังโต้ษหื้อแก่ข้าผู้เป๋นหลานแด่เต๊อะนา เมื่อนั้นย่าเฒ่าแก่ก็กล่าวว่า ตาตะ ดูกะลาหลานฮักแก่ย่าเหย ส่วนอันว่าอาชญาเจ้าผู้ใหญ่ปงใส่หัวไพร่น้อย ไผบ่อาจเหลือได้ดีหลี หลานจุ่งไปโดยสวัสดี อย่าได้มีภัยมาถูกต้อง ส่วนอันว่าภัยอันตุ๊กข์ร้อนก็อย่าได้มาเกี่ยวข้องและมาปาน จุ่งหื้อหลานไปปบพานใส่ของอันวิเศษ คือว่าจ๊างสามงา ป๋าสามเงี้ยงหื้อได้พร้อมตุ๊กสิ่งแล้ว จุ่งปิ๊กปอกคืนมาแด่เต๊อะหลานฮักแก่ย่าเหย ส่วนอันว่าย่าแก่ก็หื้ออนุญาตแก่เจ้าแล้ว เจ้าหน่อแก้วสุนันทกุมารก็จะระเดินไปต๋ามวิสัยแห่งต๋น ก็เป๋นตุ๊กขเวทนามากนัก เอโก จะเล เต้ามีแต่กระต๋นผู้นึ่งผู้เดียว เตียวเข้าไปในป่าไม้หิมพานต์ ประมาณว่าได้ 3 วัน ในดงตันป่าใหญ่ เจ้าก็จึ่งยอ